హాయ్ అండి. హైదరాబాద్ అనగానే ఫస్ట్ గుర్తొచ్చే బర్డ్ ఏదంటే పావురం. కానీ ఇప్పుడు అదే పావురం వల్ల మనకి హెల్త్ ఇష్యూస్ వస్తున్నాయంటే ఆశ్చర్యముతో పాటు కొంచెం బాధ కూడా ఉంటుంది. ఎందుకంటే పావురాలు చాలామంది ఇళ్ళల్లో పెంచుకుంటూ ఉంటారు. కాబట్టి ఒకసారి న్యూస్ చదివి దానివల్ల మీకు ఎంత హెల్త్ ఇష్యూస్ ఉన్నాయో చూసి వాటికి దూరంగా ఉండండి. అలాగే నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. బాయ్.